자, 전번 시간에 36번하고 39번을 어떻게 같이 해버렸어요. 그래서 이번 시간에는 37번하고 38번을 같이 한번 해볼까 싶은데, 일단은 38번부터 먼저 한번 해볼게요. 지금 36번부터 39번까지는 내용보다는 문장 구조와 얼개를 우선 먼저 선정을 해보고 가늠해본다가 되는 거죠. 왜? 그래야 같은 말의 패턴을 가지고 굉장히 강조하거나 앞에 말과 이제 뒤에 말에 대한 어떤 굉장히 유기적인 물 흐르듯이 쭉 전개되는 방식을 코히런트라고 하거든요. 그래서 이제 그 문장의 구조 라이팅 하는 데 있어서의 참 잘 쓴 글이다라는 걸 우리가 알 수 있다라고 했어요. 그래서 저는 이제 늘 말씀드리지만 이건 제시어 이걸 저는 이제 무시하진 않습니다. 그래서 이제 제시어를 봤는데 이제 볼텍스라는 표현이 해오리 바람인데 아이고 주어진 문장에 볼텍스가 그대로 나온단 말이에요. 그죠? 그 볼텍스를 다른 말로 바람이니까 바람이라는 표현을 제가 이렇게 잡았거든요. 제가 늘 강조하는 거는 제시어 제일 마지막 부분 코트 따옴표 몇침이죠. 요런 코트 그다음에 이틀릭체라는 말은 이제 글자가 요렇게 아니고 이렇게 기울어가 있는 요런 거. 그러니까 제시어 코트 이틀릭체 제일 마지막 부분을 우선 염두에 둔다가 되거든요. 저는 이제 볼텍스를 가지고 제시어를 가지고 열어보니까 다 있는 거예요. 이게 바람이니까 바람이잖아요. 그죠? 그래서 이제 요런 게 같은 패턴이 있는가 우선 한번 살펴봤거든요. 보니까 요거하고 같은 단어가 여기 하나 있죠. 파란색으로 표시해 볼게요. 요렇게 표시했거든요. 그래? 그럼 윈드가 여기에 있나 싶어서 봤더니만 여기 윈드가 있는 거야. 여기. 그죠? 요렇게. 그렇죠? 지금 제가 어떻게 했는지 아시겠죠? 그러니까 같은 단어의 패턴이 있는지 찾아보는 거죠. 근데 요거 찾는 거 얼마 안 걸립니다. 그렇죠? 그러니까 요 제시어에 그대로 나오는 거예요. 그러면 위치가 이쯤 되지 않겠나죠? 그냥 이 회오리 바람이 이제 도입되는 게 나오고 회오리 바람들이겠죠. 그럼 여기 되면 그죠? 왜 이게 복수인지 아는 이유는 여기 보면 여기 S로 안 끝나잖아요. 동사가 그죠? 그러면 이게 복수가 되고 그리고 요 단수인 이 회오리 바람을 줄이려면 이게 불고 막 땡기고 밀고 하니까 요걸 다 줄이려면 뭐 어떤 바람의 어떤 뭘 좀 이제 혼동시키는 그런 어떤 뭐 디자인 구조를 얘기가 나오는 거고 그래서 그 디자인의 어떤 구조가 이제 방향성을 얘기하는 거죠. 그죠? 그 윈드가 이래 되겠네. 그죠? 대충 봐도 비슷하게 3번? 38번에 잠깐만요. 38번에 3번이죠? 3번이잖아. 그죠? 예. 지금 제가 하는 게 다 지금 이렇잖아. 그죠? 고발할 만하죠? 계속 지금. 그러니까, 예. 그리고 그러니까 내 말 듣지 말고 불안하니까 한번 읽어보세요. 그렇게. 자, 그래서 38번 먼저 말씀드렸고, 그 다음에 37번 있죠? 자, 37번. 요 딱 되죠. 그죠? 37번은, 저는 이렇게 풀었습니다. 일단, 읽고, 요렇게 보면서, 우선 제일 먼저 요거 있죠. 그죠? 좀 확장하면 이런 얘기 나오고 또한 이래 나오니까 기본적으로 요게 그러니까 주어진 문장을 읽고 바로 이제 어떤 주어진 문장에 바로 이제 확장하든가 또한이라는 표현이 물론 있을 수는 있긴 해요. 있는데 읽어보면 이게 먼저 오는 거는 조금 아니더라고요. 그러니까 지금 제가 읽고 난 뒤에 이렇게 읽어야 되는데 다 읽을 필요가 없을 것 같아서 일단 기본적으로 그래서 저는 그 다음에 이제 요렇게 읽고 그럼 이게 먼저인가 싶어서 일단은 놔두고요. 요 밑에도 한번 읽어봤거든요. 읽어보니까 imitation이라는 것이 충분하지 않다. 이 충분하지 않고 또한 재미가 있어야 되고 뭐 이런 얘기가 나오는 게 좀 더 좋을 것 같아서 요렇게 좀 이어지는 게 되게 좋은 느낌이 좀 들었었거든요. 요 문제를 풀면서 일단은 그죠? 그리고 이제 여기에 보면 이런 얘기가 나오는 거예요. 요렇게 요렇게 그죠? 그러니까 이제 뭐 여기 보면 이제 스펙테클이라는 이 표현 자체가 이제 볼거리 쇼죠. 뭐 우리 한국에서 이제 뭐 K-팝이라든지 K-드라마라든지 K-무비라든지 이거 다 뭐예요? 볼거리들이거든요.
그렇죠? 기본적으로 이제 쇼 보여주는 재미지어지는 어떤 볼거리들을 만드는데요. 이런 얘기가 나오는 거기 때문에, 그리고 또 이런, 볼거리를 갖다 만드는 태스크 같은 경우는 뭐와 비유되는가 하면 새로운 어떤 문학 작품에, 그렇죠? 뭘 만드는 거와 이제 똑같은 어떤 비유를 하는 얘기가 나오니까, 그래서, 이거, 그러니까, 한편으로는 여러분들이 어떤 특정한 분야를 읽으면서 굉장히 어려웠을 거예요. 특히 어떤 분야인가 하면 이 부분 있죠, 이 부분. 이 부분 읽으면서 이제 멘붕이 왔을 겁니다. 뭔 말인지 해석이 안 될걸요? 몰라. 물론, 이거 쌤 무슨 말인지 압니다 하면 괜찮습니다만, 이 얘기가 다음에 또 나오니까 요 얘기를 말씀드릴게요. 전 그래서 일단은, 기본적으로는 A, B를 잡았어요. 잠깐만요. A, B를 잡으니까, AB가 어딨노 하면은, 이거밖에 없죠. AB는 이거밖에 없어요. 일단은, 그러니까, 솔직히 읽기 싫어서, 왜냐면, 읽으니까 좀 촘촘한 거예요. 그죠? 근데 이제 읽어서 이제 또 한편으로는 여러분이 해석하시라는 뜻으로. 왜? 이때까지 여러분이 해석했는 거하고 내가 요걸 가르쳐 주고 읽는 거하고 다르기 때문에 그걸 한번 해보라는 얘기예요. 내가 오늘 요 얘기를 드리고 요 얘기를 가지는 관점을 가지고 한번 읽어보시면 상당히 재밌게 읽힐 수 있어서 그래요. 그리고 그 깨닫는 바는 여러분들 각자가 다 다르거든요. 그래서 제가 설명을 안 드리고요. 저는 요것만 설명드리면 될 것 같아요. 이 표현 보면 어떤 something is a strategy에서 이건 전략이죠. 주로 사용되어지는 하면서 people from 이렇게 나오는데 이 문장을 아무리 읽어도 해석이 안 된다라고 제가 우리 학생들한테 들었거든요. 그래서 제가 요 얘기만 드리면, 그리고 요 얘기만 딱 하고 나니까 어때 쉬워하니까 와 쌤 재밌게 읽히네요. 근데 각자가 다 다르게 읽더라고요. 그래서 수능 문장은 참 좋긴 해요. 그리고 또 제가 또 반드시 맞느냐 하면 꼭 그런 건 아니에요. 그죠? 근데 이제 하도 수능을 갖다가 이제 읽다 보니까 생기는 그 내공이라는 게 있죠. 그죠? 같은 패턴을 얘기는 반드시 한다라는 겁니다. 자, 또 갑시다. 한 100년 전에 볼셰비키 혁명. 그렇죠. 그래서 이제 우리 지금 현재 시점에서 일어나는 어떤 해프닝들이요. 사실 100년 전에 한 번씩 다 해본 것들이에요. 그래서 실패한 것들을 다시 할 이유가 없는데 또 하더라고요. 참 웃기는, 예. 근데 이제 공부를 안 하면 또 그렇게 되더라고요. 공부를 한 이유가 그런 건데, 자, 볼셰비키 혁명 때 무슨 얘기를 하고 싶은가 하면, 우리 사람들을 뭐 해야 돼요? 가스라이팅을 해야 되죠. 선동을 해야 된단 말이에요. 그죠? 그 선동하는 데 있어서 가장 중요한 게 뭐죠? 그 선동하는 데 있어서 인간의 감성을 가장 이제 접근하기 쉽고 이제 두들기는 것이 바로 문화적인 어떤 볼거리를 얘기하는 거예요. 가령 예를 들어서 중국이 있고 미국이 있을 거예요. 예를 들어, 그죠? 예, 미국이 있고 중국이 있단 말입니다. 그죠? 이게 아메리카가 있고 이제 중국이 있다고 봅시다. 그럼 기본적으로 이제 지금 미국이 중국을 이렇게 공격을 해서 이제 서로 지금 싸우고 있잖아요. 그죠? 근데 이제 일단은 이제 전면전 하기 전에 어떤 그 심리전을 한단 말입니다. 그럼 이제 문화적 우위를 갖다가 우선 이제 주도권을 잡아야 되죠. 미국이 중국을 장악하려고, 또는 이제 물론 중국이 미국을 장악하려고 또 여러 가지 어떤 해프닝을 하는 것도 있죠. 근데 이제 미국이 중국을 장악하려고 이제 미국의 팝을 전 세계로 이제 펼치면서 중국에게 미국의 팝을 자기들의 팝 문화를 갖다가 이제 넣어서 이제 심리를 흔들려고 했는데 이 중국이 땡땡하죠. 그러면 이제 미국의 어떤 서브 컬처가 있죠. 그 중에 이제 그 미국의 아메리칸 팝이 아니고 여기 이제 중간에 뭐가 있는가 하면 K-팝이 있어요. 원래는 J-팝으로 하려고 그랬는데 J-팝도 좋은데 이제 J-팝보다는 K-팝이, 그러니까 이제 한국 사람들이 이제 일본 사람들보다 좀 더 이제 문화적인 엔터테인먼트에 엔터테이너가 좀 더 이제 영향이 좀 있는 것 같아. 그지? 그래서 이제 또 지정학적으로도 좀 이렇게 중요하니까, 그렇죠. 지정학이 다죠. 그죠? 그래서 이제 K-팝을 갖다가 부흥을 시켜서 이렇게 이제 미국이 K-팝을 이용해서 이렇게 여기 스며들게 하죠. 여러분, 미국의 칼럼이나 NPR이나 아니면 미국 조금만 이제 문화계 쪽으로 가서 조금 있어서 이제 여러 가지 이제 그 논문들이나 아니면 기사들, 논평 같은 걸 보시면 K-팝의 원조는 미국의 팝이에요.
근데 이걸 내가 부정을 못 하겠어. 왜 그런가 하면, BTS 그 양반들이 마이클 잭슨 흉내를 내지 않나요? 그렇잖아, 그죠? 그럼 충분히 이제 케이팝의 원조는, 미국이다라고 할 수 있죠, 그죠? 예, 그 양반들은 그렇게 주장을 하더라고요. 근데 이제 수능 문장을 보면 그런 얘기가 나오죠. 방금 했듯이 이제 케이팝을 이용해서 미국의 어떤, 정치적 어젠다를 갖다가 이제 여기다 스며들게 한다 하면, 그거 음모론 아닙니까? 근데 여러분, 너무 순진하게 그러지 마시고요. 보는 것만 다가 아니거든요. 수능을 좀 오래 보면, 그런 게 보입니다. 물론 그렇게 안 읽고 아름답게 세상을 살아가시면 되는데, 그러면 안 읽힙니다. 절대로 못 읽습니다. 지금 방금 했던 요 얘기 있죠. 요 얘기를 가지고, 요게 요 얘기거든요. 그러니까 지금 방금 했던 요 얘기가 요 얘기예요. 그러니까 이 스펙테클은 재밌어야 돼요. 모방 행사하는 걸로는 충분히 안 되고요. 뭔가 재밌고 이래야지 선동이 되거든요. 자, 보세요. 스트래티지가 뭐예요? 전략이죠. 주로 사용되는데 사람들인데, 뭐로부터? 많은 다른 문화권에, 그러니까 미국이라는 문화가 있는데, 이 심리전을 하려면은, 어떻게 해요? 그죠? 다른 문화권에 있는 사람들을, 케이팝을 이용해서 뭐를 다뤄요? 어떤 스페시픽 니즈가 뭐예요? 어떤 특별한 어떤, 이제, 니즈를 갖다가 다뤄야 되잖아요. 그렇잖아요, 그죠? 그러니까 이걸 갖다 이래 빗대니까 이 문장이 정확하게 해석되는데, 안 그러면 이 문장 뭔 말인지, 진짜, 해석 보면 진짜 깝깝하거든요. 뭔 말이야. 몇 번 읽어도 해석이 안 되도록 돼 있어요. 근데 지금 제가 말씀드린 이런 어떤, 약간의 색안경을 가지고 한번 이제 보세요. 물론 이제 재밌는 건 이제 음모론으로 생각하면 훨씬 더, 재밌습니다. 세상이, 그러니까 이제 세상이 뭐냐, 보는 그대로 보는 년, 이건 하수죠. 그죠? 내락기, 그렇죠. 그죠? 여러분, 군에만 가더라도 정치질이 있죠. 그죠? 내가 이등병이 있었을 때, 일병은 내한테 막 갈구는데, 병장은 내한테 그렇게 잘해주는데, 좀 가보니까 나중에는 뭐예요? 나를 갈구게 하도록 이제 지시한 분이 뭐예요? 병장이잖아요. 그죠? 잠깐만. 이게 안 보였구나. 그죠? 이등병으로 들어갔는데, 일병이 나를 막 갈구어. 그렇죠? 그 병장은 내한테 천사같이 잘해줘. 나는 병장을 좋아하고 일병을 갖다가 싫어하게 되고 미워하게 되는 거죠. 근데 알고 보니까 내가 이제 짬밥을 먹고 좀 올라가 보니까, 그렇죠? 나를 갖다 갈구게 한 사람은 병장이고, 그죠? 그죠? 그렇죠? 일병이야, 이병하고 좀 친해지고 싶은데 이제 병장이 하도 갈구니까 이게 스스로 하는 거예요. 그죠? 그러니까 보이는 것만 다가 아니라, 이게 어떤, 그런 게 있죠. 그죠? 요 조금만 넓혀보면 이런 여러 가지들이 있단 말이야. 아까 내가 볼셰비키 혁명 100년 전에 이제 인간들을 호도하고 선동하려면 어떻게 해야 돼요? 이런 문화적인, 그러니까 영화나 어떤 음악이나 이런 걸 가지고 재밌게 해서 어떤 특수한 목적을 이루도록 하는 것들이죠. 물론 이제 전체는 그런 얘기는 아니지만, 요런 개념을 가지고 있으면, 그러면 옛날 100년 전에 그랬고, 뭐, 공산주의 사람들이 그랬지, 요즘 그런 거 안 합니다, 가이죠. 100년 전에 그렇게 해봐가지고, 이제 그게 성공이 되었잖아요. 사람들이 선동이 되고, 그럼 정치적 목적으로 어떤 일이 일어나네? 그럼, 내락해도 그런 거 하겠다. 그죠? 동네 아저씨도 만약에, 어떤 특정한 자리에 오르게 되면, 그리고 그것이 국민들의 어떤 통제와 어떤 그 단합이 이루어져서 선한 방향으로 간다면, 물론 이제 이걸 갖다 악하게 쓰느냐, 선하게 쓰느냐는 또 다른 방향이겠죠. 근데 이제 우리 인간들은 다 자기가 선하라고 또 착각하는 존재이기 때문에, 근데 제가 하는 이런 어떤 여러 가지 얘기들이 다 수능에는 나옵니다. 좀 하여튼 그렇죠. 그죠? 그래서 이제 37번은 그래서 이제 이해 가시죠? 그죠? 요렇게만 보시면서 이제 전체적으로 한번 해석을 해보면, 그렇게 이제 해석하면 좀 더 재밌습니다. 재밌고, 우리는 어쩔 수 없이 이제 관측자가 이제 행하고 사용하는 어떤 만연한 인지, 그죠? 인지적 모드에 굴복할 수밖에 없는, 이런 거 재밌죠? 그죠? 이게 바로 문화라는, 아까 이제 그 어그리먼트라는 또는 컨센서스라는 그 상상의 합의, 그죠? 상상의 합의는 문과죠. 그러니까 없는 걸 있게 이제 우리가, 그러니까 돈 5만 원은 원래 없는데, 유발 하라리의 말을 들으면, 그죠? 돈 5만 원은 원래 없는데 니하고 내가 상상해서 5만 원짜리를 갖다가 5만 원으로 이제 동의하는 그 순간, 이제 그게 사실 옛날엔 종교였죠. 그래서 제가 이제 80억 인구의 그 종교는 돈과 과학이다. 그죠? 1 더하기 1은 2라는 이 과학적인 숫자. 그죠? 숫자하고 돈하고, 그죠? 이게 문과죠, 다.
그죠? 팩트를 가지고 한 게 아니고 너하고 나하고 상상의 합의를 해가지고 되어 있는. 그래서 이제 우리 관측자가 또는 이제 뭐랄까 이제 우리 지배자들이 그 행하는 어떤 인지가 있을 거 아니에요. 만연하는 인지에 굴종할 수밖에 없고 그 만연하는 인지를 갖다가 뭐로 이런 문화예술적으로 스펙테클이라는 볼거리를 가지고 이렇게 자지우지하는 걸로 요 문장을 읽으시면요 상당히 재밌고 깝깝한 문장이 아니고 그러면 이제 보이면서 당연히 이게 이래 갈 수밖에 없고 나머지 것도 이제 보면 툭툭툭 이제 찍혀지니까 제가 제 수업하는 방식 알겠죠? 어처구니 없는 것들은 그냥 답 툭툭 나오는 거 그냥 바로 말씀을 드리고 한국말로 해석해서 해석 안 되는 것들은 정말 해석을 하면서 실제적으로 예, 그 수능이 주는 함의, 그렇죠? 지배자들의 언어들, 그렇죠? 이렇게 보지 않으면 해석이 안 된다. 그리고 마음에 안 들면 요거 해석할 때만 제가 말하는 음모론을 좀 이용하시고 그리고 음모론 안 하시면 되잖아요. 그죠? 근데 이제 자꾸 수능 문장을 보다 보면 컨스피러시 theory라는 이 음모 이론을 이제 다시 생각 안 할 수가 없는 왜 이런 세상을 지배하는 양반들의 어떤 그 이야기적인 어떤 전개 방식이 보면 상당히 그런 얘기들이 많고 적나라하게 나오는데 실제로 우리 평가원에서 나오는 해석서는 보면 야 접근하지 마 하고 워딩을 이상하게 하죠. 실제로 그래요. 좀 그런 것 같아요. 특히 철학적인 어떤 깨달음을 주는 어떤 문장들 같은 경우는 단어 자체를 갖다 이상하게 해석을 해가지고 틀린 말은 아닌데 에피티 같은 경우 제 스토아 학파의 어떤 제 가장 높은 경지를 얘기하는데 무감 이렇게 표현하면 이 뭔 말인지 하나도 해석 못 하도록 그러니까 하나의 예를 들으면 그런 것들이에요. 예, 이런 거에 관련돼서 제가 좀 적나라하게 말씀을 좀 드리는 거죠. 네, 그래서 요렇게 설명하면 수동이 또 재밌게 또 읽혀지지 않을까 싶습니다. 자, 여기까지 수업 끝.